A very good morning to one and all. Welcome to this 5-day refresher training program in HVPE. Understanding one own self, harmony with family, harmony with society and with nature at large is the concept behind introducing human values and professional ethics in the UG course across the state. As a furtherance of this implementation, the Department of Collegiate Education has come up with several training programs this year also. So, this morning we have the 36 master trainers here with us in the studio who have put their sincere efforts in training 2000 and odd lecturers from government aided and unaided degree colleges of Andhra Pradesh during July 2013. It's indeed my privilege to welcome our commissioner madam Sunita IAS, who's into our midst. I'm also happy to welcome Professor R. Pradeep Kumar from IIIT Hyderabad. I also invite the CEO of SAPnet, Venkateshwarlu sir, who is in our midst. I invite Mr. Kanakachari sir from Telangana Collegiate Education and also all the master trainers who are with us and those who are watching this program through the Mana TV sets in your respective colleges. It's time now for me to invite a commissioner madam to address the participants. Good morning, everybody. Good morning. It's been a long walk through this whole program. It seems just recently that we were all sitting like this and we were for the first time listening to the whole issue of ethical values. And now it's almost a year and you all have done what all the states, when we talk about this program in other states, they can't believe it that within such a short time we started the course, we have implemented it and we have pushed it through in all these colleges. It was over 200 colleges, I think, roughly. And today, time has come now to have a look at what was the journey through the whole process. The importance of human values, I feel now I should listen from you all instead of me telling you all what it is about. So, I would like to first ask you all for a feedback about what your session was. Some one or two speakers from here, one or two speakers from outside this group can actually tell us what is happening. After that, I'll just give you a small this thing about what we are planning to do, and then we'll move on to Pradeep to handle this course. This course, they had a small training program earlier last month. And I had gone there and to my surprise, we had people from various countries there. Bhutan was there, Pakistan was there, Punjab government, other so many other places. People are picking up all over some other states who want to actually go through with this program. And for those who cynical and who feel, okay, what is this human values about? We are fighting everywhere. Let me tell you, today we are here with Kanakachari. I'm here. We have both states people, and this is not the final example. In the Pakistan government delegation which had come to our IIIT, they were very impressed with the program, and I spoke to that person. I forgot his name. Asad Zahir. He was the registrar of Health Sciences University. Health Sciences University registrar. But he said, first, I want my family to go through this. I want our government to go through this. And Punjab University has come forward to train the Pakistan people in human values. I think that's a beautiful example. I mean, it's just not about just tomtoying about something which is there, but that shows the kind of example about how people can work in cooperation even in most conflict-ridden areas. And I'm also proud to say that we are now working together, both the states, no matter what is happening outside. And this is how it should be. And I hope this is the kind of tempo all of you will keep when you're talking. I wouldn't want my human values lecturers or professors who go there out there to talk about regional issues or international issues in a negative sense. Talk to them in a positive sense. Try to say, this is what we can do despite all that is there, despite the despair. This is the light at the end of the tunnel. And that is why I wanted to give you this example. I hope you all will do that. And before I move on, I would like I said, a small feedback before I move on again further. So, somebody from this group would like to speak? I mean, anybody, I don't want to look at anybody.
whoever starts talking first is first. My name is Madhav Rao, Krishna Jilla. In our district, 8 government colleges and 23 aided colleges and 102 unaided colleges. Last year, 8 degree college, government colleges, తర్వాత 23 ఎయిడెడ్ కాలేజెస్కి ట్రైనింగ్ ఇచ్చాము, లెక్చరర్స్ ఇచ్చారు. 102 అన్ఎయిడ్ కాలేజెస్లో కేవలం 25 కాలేజెస్ మాత్రమే రిప్రజెంటేషన్ వచ్చింది. మిగతా సుమారు 75 కాలేజెస్ వాళ్ళు టర్నప్ కాలేదు. అందరికీ ఫోన్ చేశాము. అయినప్పటికీ కూడాను మాకు ఫోన్ చేసి అడిగిన కాలేజీకి వెళ్ళి ట్రైనింగ్ ఇవ్వడం జరిగింది ఆ లెక్చరర్స్కి స్టూడెంట్స్కి కూడాను. కృష్ణా యూనివర్సిటీ ఎగ్జామినేషన్ నిర్వహించింది. 50 మార్కుల పేపర్ నిర్వహించారు. అందరూ కూడా ఎగ్జామ్స్ బాగా రాశారు. పిల్లల నుంచి మంచి సపోర్టే ఉంది. బాగుంది పేపర్ కావాలని నేను 10 కాలేజీలకి వెళ్ళి 2 డేస్ ప్రోగ్రామ్ ట్రైనింగ్ మా ప్రిన్సిపాల్ గారు వెళ్ళమంటే వెళ్ళామని చెప్పాము. చెప్పినప్పుడు పిల్లలు కూడాను ఇంకా మా క్లాసెస్ తీసుకోండి, బాగుంటుంది, మాకు ఇంకా అర్థం కావాల్సింది ఉన్నది అని అన్నారు. స్టాఫ్ కూడా మాకు కూడా అవసరం ఉందని చెప్పడం జరిగింది. సో ఇది ఇంప్రూవ్మెంట్ మాత్రం బాగుందని మా జిల్లాలో తెలుసు. గుడ్ మార్నింగ్ ఎవ్రీబడి. మ్యామ్, ఐ వుడ్ లైక్ టు thank you and congratulate you for the initiative taken yourself, your team, and Pradeep sir. As far as my experience, it's a great impact it has made, and I'm from St. Teresa's College, Eluru. I'm also happy to inform you we are the first ones to start on June 13th, when the college reopened. That's that day itself, in a grand way, we have started the human value cell in our college. Then we invited sir, and last year journey was wonderful, because myself and Raju garu from Tanuku ID College here, we made up a very beautiful team in Tanuku ID College, and under the leadership of Srinivas Prasad garu, it went on very well. More than 200 staff members we have trained. They also have taken, our management also have taken very good initiative, but because of Simandra agitation, little disturbance was there in the curriculum finishing up. We did not have much time, but we could finish our syllabus semester with the teamwork in the college. And this year we had made, we have made very good plans, and we now we made the question paper for 50 and one field trip we plan, and also we each one plant one, so 10 marks for plantation, and we are going to do that follow up, because harmony in nature is also part of some, so we want to do 10 marks 30 marks for CA. Because of autonomous college, we have taken that initiative, and thank you so much, and it's doing very well. And I also want to add, last December I have sent my son for this program, and now if I am going anywhere wrong, he is asking me, mommy, you, the natural acceptance, right understanding, you don't have like that. So what I feel, more than ourselves, ourselves, they are like, it's very well, it's doing very well with the children. So I could see that positive impact in my own students. Thank you so much. మేడం నమస్కారం. నేను చిత్తూరు జిల్లా నుంచి వచ్చిన మేడం, పుత్తూరు గవర్నమెంట్ డిగ్రీ కాలేజ్. 1 మినిట్, సారీ టు ఇంటరప్ట్ యు. స్టూడెంట్స్లో ఏమన్నా మార్పు ఉంటే చెప్పండి నాకు. అదే మేడం. అయితే మేడం, చిత్తూరు జిల్లాలో మొత్తం 180 మంది లెక్చరర్స్ ట్రైన్ అప్ అయింది మేడం. సో దాంట్లో మొత్తం గవర్నమెంట్ లెక్చరర్స్ మాత్రమే పార్టిసిపేషన్ ఉంది. ప్రైవేట్ కాలేజ్ నుంచి ఎవరు రాలేరు, ట్రైనింగ్ తీసుకోవడానికి కూడా రాలేదు లెక్చరర్స్. ఎవరు ఇంట్రెస్ట్ చూపెట్టలేదు, ఓన్లీ ఫర్ గవర్నమెంట్ కాలేజ్ లెక్చరర్స్ మాత్రమే వచ్చారు. అయితే తీరా అన్ని కాలేజీలలో బాగానే జరిగింది, ట్రైనప్ కూడా బాగా అయ్యారు, సంపూర్ణంగా మంచిగా జరిగినాయి గవర్నమెంట్ కాలేజెస్. ఎస్వీ యూనివర్సిటీ లాస్ట్ ఫైనల్గా ఎగ్జామ్ ఉంటుంది అని చెప్పి ఎగ్జామ్ కండక్ట్ చేయలేదు మేడం. చాలా డిసప్పాయింట్ అయ్యారు, ఎందుకంటే ఎగ్జామ్ ఉంటుందని ఎగ్జామ్ వ్యూలో స్టూడెంట్స్ కష్టపడి చదివారు. వాస్తవానికి మిగతా ఆప్షన్ కలిపి కూడా దీని మీద చాలా సీరియస్గా తీసుకున్నారు, ఎగ్జామ్ కండక్ట్ చేయలేరు. చాలా నిరాశ అయిపోయారు, కష్టపడి. మరి ఎందుకు చెప్పలేదు అంతకు ముందు? చెప్పాం మేడం, యూనివర్సిటీకి చెప్పాము. ఎగ్జామ్స్ అయితే ఎవరి కాలేజీలో వాళ్ళు కండక్ట్ చేసుకోండి, మార్కులు మాత్రం కమిషనర్ హెడ్ ఆఫీస్కి పంపిస్తే సరిపోతుంది, వీళ్ళు కండక్ట్ చేయట్లేదు కదా అని చెప్పారు. అలా పోస్ట్ చేసి పెట్టేశారు మేడం. మరి చేశారా మీరు? చేశారు మేడం. ఎగ్జామ్స్ కండక్ట్ చేశారు? ఎగ్జామ్స్ కండక్ట్ చేసినాం మేడం. యూనిట్ టెస్ట్ అసైన్మెంట్స్తో సహా అన్ని పేపర్లలాగా చేసేసినాము. యాన్యువల్ కూడా నిర్వహించడం ప్రీఫైనల్తో సహా కండక్ట్ చేసినాం మేడం. అయితే 75 మార్కులు యాన్యువల్ ఎగ్జామ్కు, 25 మార్క్స్ అసైన్మెంట్స్ కానీ డిసైడ్ చేసి డిజైన్ చేశారు అక్కడ బోర్డ్ ఆఫ్ స్టడీస్ ఎస్వీ యూనివర్సిటీ. ఖచ్చితంగా అది నీరుగా చేస్తారు మేడం పరిస్థితి. 8th వాళ్ళ మీటింగ్ ఉంది, ఐల్ టేక్ ఇట్.
రెండోది ఏంటంటే ప్రైవేట్ సెక్టర్ లో కూడా లేకపోయేసరికి పిల్లలు బర్డెన్ గా ఫీల్ అవుతారు. ఇట్స్ ఓకే, వన్ మినిట్, ఓన్లీ ఫర్ గవర్నమెంట్. ప్లీజ్ ఆన్సర్ ది క్వశ్చన్. ఐ సెడ్ స్టూడెంట్స్ లో ప్రభావం ఏంటి? దీస్ ఆర్ అడ్మినిస్ట్రేటివ్ ఇష్యూస్. పాస్ ద మైక్ టు సంబడి ఎల్స్. యు ఫినిష్డ్ అడ్మినిస్ట్రేటివ్ ఇష్యూస్. ఐ విల్ కమ్ బ్యాక్ అగైన్, బట్ జస్ట్ లెట్ మీ గెట్ ఫీడ్బ్యాక్ ఆన్ ద స్టూడెంట్స్ అండ్ దెన్ విల్ సార్ట్ ఆఫ్ గో అహెడ్. గుడ్ మార్నింగ్ మేడం, ఐఎమ్ రిప్రజెంటింగ్ కర్నూల్ డిస్ట్రిక్ట్. మేడం, దేర్ వీ హ్యావ్ కవర్డ్ 63 కాలేజెస్ అలాంగ్ విత్ 14 గవర్నమెంట్ అండ్ 8 ఎయిడెడ్ కాలేజెస్. ఫీడ్బ్యాక్ ఆన్ ది ఇష్యూస్ ఆల్సో. యా ప్లీజ్ గో అహెడ్. ఆఫ్ అడ్మినిస్ట్రేటివ్ ఇష్యూస్ కూడా ఫస్ట్ టర్న్ తర్వాత. మేడం, ఆఫ్టర్ లిసనింగ్ టు ద లెక్చర్స్, ఆల్మోస్ట్ ఆల్ ద లెక్చరర్స్ టుక్ ద ట్రైనింగ్. So every teacher is showing interest and teaching in the classes. So sometimes students are coming to me and they're clarifying some doubts, and I find that lot of change in the students regarding with the self and body. Previously they said that we have interest towards vanities, madam. Now we realize what is the real requirement for the body and all, because our students are all from marginalized society students. So they all the hostel students, they came to me and they said, so we used to compare with the rich students. Now we don't have that feeling. Now we realize that what are the real requirements. So we have realized, and they said thanks to you, madam, because the syllabus also in Telugu, it is very interesting. We are teaching only in Telugu, even to the English medium students, because all are the Telugu speaking students are there. And for Urdu medium, our Urdu lecturers are showing interest and they are teaching in Urdu, sir, in our college. So that is the difference we find, lot of difference I find in my students. And after that, immediately we conducted Red Ribbon Club program. So this impact, the students, they came forward, they participated in Red Ribbon Club programs, and we showed this life skills experience also in the students, and they came forward and they formed into teams, and they said in groups we sit in the hostels, and they said that they will discuss in the rooms, madam. This is the difference I find. Yeah, somebody from other, can you call somebody from the other this things, and districts who are watching. నేను శ్రీకాకుళం గవర్నమెంట్ డిగ్రీ కాలేజ్. నా పేరు ఉమామహేశ్వరరావు అండి. విత్ దిస్ ఆఫ్టర్ దిస్ విల్ స్టాప్ హియర్ అండి. వి వాంట్ ఫ్రమ్ ద అవుట్ సైడ్ పీపుల్, బికాస్ అగైన్ వీ కెన్ గెట్ అ ఫీడ్బ్యాక్ ఫ్రమ్ యు ఆల్ హియర్ ఆఫ్టర్ వర్డ్స్. అయితే మా కాలేజీలో తెలుగు ఇంగ్లీష్ వరకు ప్రాబ్లం లేదు మేడం. చాలామంది ఒరియా మీడియం వాళ్ళు ఉన్నారు. ఆ ఒరియా మీడియం వరకు కొంచెం మేము ప్రాబ్లం ఫేస్ చేసాం. వాళ్ళు కూడా లాస్ట్ వరకు ఇంగ్లీషు అది నేర్పించి మొత్తం ఎదులాగా ఎగ్జామ్ పాస్ అవుట్ చేశాం మేడం. మేము 50 మార్క్స్ ఎగ్జామ్ పెట్టాం. ఆల్మోస్ట్ మ్యాక్సిమమ్ పాస్ అయ్యారు మేడం. మంచి రిజల్ట్ వచ్చింది. పిల్లలు కూడా ప్రతి ఒక్కరు చాలా హ్యాపీగా ఫీల్ అయ్యారు మేడం. ఓన్లీ ఒరియా మీడియం పీపుల్ కోసం మాత్రం వాళ్ళకి సెపరేట్గా మెటీరియల్ ఈ సంవత్సరం ప్రిపరేషన్లో ఉన్నామండి. వాళ్ళకి ఇస్తే ఇంకా మాకు 100% చాలా బాగుంటుంది మేడం. అది ఒక్కటే ప్రిపరేషన్ ఉన్నాం మేడం. థ్యాంక్ యూ మేడం. ఎనీబడి ఫ్రమ్ ది డిస్ట్రిక్ట్స్ అండి హూ వాంట్ టు స్పీక్? Good morning, madam. I am from Madhya Pradesh. Yeah, please. Wait. It is very interesting to students. I request those who are watching the program, please give your feedback. Madam, Commissioner Madam wants to listen to the feedback of those who are watching from the colleges. Good morning, madam. It is very interesting to students, but the result to find out cheyataniki maaku elanti measurements pettukovalano kontha ibbandiga undi. ఆ అవుట్పుట్ని ఎట్లా గమనించాలి అన్నది అంటే ప్రాక్టికల్గా ఏమి లేని కారణం చేత పిల్లలు ఆసక్తి చూపిస్తున్నారు, మా దగ్గరకు వచ్చి అడుగుతున్నారు. రెండవది, మేము చెప్పింది విన్నారు బాగా, అయితే వాళ్ళు చదువుకోవడానికి సరళమైన భాషలో బుక్స్ కొద్దిగా అందుబాటులో లేదు. ప్రదీప్ గారి పుస్తకాలు మేము అందుబాటులోకి ఇచ్చాము. అది పూర్తిగా సిలబస్కి 100%కి అనుకూలం కాకుండా సార్ ఎక్స్పీరియన్స్ లాగా ఉన్నది మేము పిల్లలకి ఇచ్చాము. అది కొద్దిగా మాకు మా వైపు నుంచి మేము చాలా ప్రయత్నం చేస్తున్నాం మేడం. స్టూడెంట్స్ కూడా క్యాచ్ చేస్తున్నారు, కానీ వాళ్ళు దాన్ని విని ఇంకా ఎక్కువ ప్రాక్టీస్లో ఉంచుకోవడానికి కొంచెం. ఎనీబడి ఎల్స్ హూ సా సంథింగ్ రియలీ పాజిటివ్ హ్యాపెనింగ్? ఏదో మాట్లాడాలి కాబట్టి మాట్లాడకండి. ఐ వాంట్ రియలీ హియర్ అబౌట్ ది కైండ్ ఆఫ్ ఇంపాక్ట్ ఇట్ హస్ మేడ్. ఇఫ్ యు ఆల్ హావ్ నోటిస్డ్ ఇట్, ఇఫ్ యు ఆల్ హావ్ ఎ ప్రాబ్లమ్, యా యా ప్లీజ్. ఈవెన్ ఐ యామ్ శ్రీనివాస్. I represent PR Government Degree College, Kakinada. At the time of starting this course, many of us were apprehensive, as Madam also knows it. But my students, as far as myself is concerned, they are very much interested.
as I can cope with Telugu and English, anchata they are very much interested. Chivariki last 6th hour unna sare vallu vachi class full attendance untundi. Nen principal garto annanu kuda meer human values period lanni aaro period lesandi sir attendance problem undadu ani antalaga they are very much involved. But the problem is Adikavin Annaya University has entirely changed the syllabus, which is completely different from that of the books that are prescribed by the Commissioner of Collegiate Education, and it's creating a problem. As ours is an autonomous college, we are able to follow the syllabus, but many of the other colleges, those we have trained, they are not able to use the techniques and the theories that are proposed by us in the training. Adi madam garu koncham drushtilo unchukuni నేను యాక్చువల్లీ బోర్డ్ ఆఫ్ స్టడీస్ వాళ్ళకి రిప్రజెంటేషన్ ఓరల్గా ఇచ్చాను, అయినా దే డిడ్ నాట్ టేక్ కేర్ ఆఫ్ ఇట్. సో ఆ సిలబస్, మా సిలబస్ కంప్లీట్గా చేంజ్ అయిపోయింది. మేము ట్రైనింగ్ ఇచ్చింది, యాక్చువల్లీ హౌ ఫార్ ఈజ్ ఇట్ యూస్ఫుల్ ఫర్ ద అదర్ లెక్చర్స్ సో దట్ దే కెన్ ట్రైన్ ద అదర్ స్టూడెంట్స్ అనేది చాలా పెద్ద డౌట్ వస్తుంది నాకు. అది నేను అడిగాను, మరి వాళ్ళు చేంజ్ చేయలేదు మ్యామ్. థ్యాంక్ యూ. హలో చెప్పండి సార్. మేము విఆర్ ఫ్రమ్ గవర్నమెంట్ డిగ్రీ కాలేజ్ ఏలూరు, వెస్ట్ గోదావరి డిస్ట్రిక్ట్ మ్యామ్. ఆ సార్ చెప్పండి. ఐ యామ్ వన్ ఆఫ్ ది లెక్చరర్స్ హూ హస్ టేకెన్ అప్ దిస్ హ్యూమన్ వాల్యూస్ అండ్ ప్రొఫెషనల్ ఎథిక్స్ క్లాస్ ఇన్ అవర్ కాలేజ్ మ్యామ్, అండ్ ఐ వాస్ ఆల్సో వన్ ఆఫ్ ది పర్సన్స్ హూ అటెండెడ్ ది ఫస్ట్ స్పెల్ ఆఫ్ orientation classes taken by sir from the professor from okay. IIT Hyderabad. Okay sir. But the prescribed the syllabus by the commissionerate and the syllabus prescribed by Nanaya University are quite different, ma'am. There are certain chapters related to Indian constitution, and there are certain chapters related to Chanakya, and some political theories are also mentioned in this Nanaya syllabus, ma'am. Okay. I just wanted to, I mean, it came to my notice last year that the university was following a different syllabus. The VC of Nanaya University's background is philosophy. So, he in his profound wisdom felt that he should have a separate, his own university syllabus. And we felt that we should respect that, because education by its very nature should not be just following something flock of sheep just going in one direction. People should sort of look at various things. The only thing I would now say is that in case you all have found that there is certain objectionable material in that content, if you think that this is not ethical, please let us know. I will make it a point to attend the board of studies on that day, so that I can tell them to change that particular syllabus or the chapter or that line or whatever. I would request you all to give this feedback early, because I don't know when is the next board of studies university scheduled. We could always take it up in the next board of studies. But like I said, there is a saying which says that whatever you have learnt is never a waste. So, if you are not able to teach your students, fine. I am sure the lecturers have been able to at least, you know, have the satisfaction of understanding what is happening. And all of you all know that all of you all are transferable. So, now tomorrow if you are moving into some other district, you all carry the knowledge with you and you will be able to teach there. So, it is okay, but I hope you all will give me whatever things you all want me to change in that in the next 3 days, because he felt it should be more useful for the students in other angles also. And like I said, one should not have one kind of thinking about it, so we will leave it at that. Any other person, Andy? Andy, one minute. Yeah, please. Hello? Ippudu second year. Hello? Hello? పీవీఎం గవర్నమెంట్ కాలేజ్ మాట్లాడుతున్నాం. చెప్పండి సార్. మేడం, మా కాలేజీలో ఇది హ్యూమన్ వాల్యూ సబ్జెక్ట్ బాగా టీచ్ చేసినారు మేడం, కాకపోతే గవర్నమెంట్ కాలేజ్లో మాత్రం ఎగ్జామ్ రాసినారు, ప్రైవేట్ కాలేజ్ ఎవరు ఎగ్జామ్ రాలేదు మేడం.
కాబట్టి దానివల్ల మాకు మా పిల్లలు మాత్రం గవర్నమెంట్ కాలేజ్ ఎందుకు రాయాలి ఎగ్జామ్ అనేసి ప్రైవేట్ కాలేజ్ జాయిన్ అవుతున్నారు అంతా. ఎవరండి మాట్లాడేది? పిఈకెన్ గవర్నమెంట్ కాలేజ్ లెక్చర్ మాట్లాడుతున్నాను మేడం. మీ పేరండి? షణ్ముగం మేడం. ఏం టీచ్ చేస్తారు మీరు? నేను ఫిజిక్స్ సబ్జెక్ట్ మేడం. మీరు హ్యూమన్ వాల్యూస్ లెక్చరరా? ఓకే అండి. ఈరోజు హ్యూమన్ వాల్యూస్ టీచ్ చేస్తారని రేపు స్టూడెంట్స్ వెళ్ళిపోతే రేపు మనం ఎన్సీసీ పెట్టామనో ఎన్ఎస్ఎస్ పెట్టామనో ఇంకేదో పెట్టామనో వెళ్ళిపోతారు. అలా వెళ్ళిపోయే వాళ్ళని వెళ్ళిపోనియండి. వెన్ యూ డూయింగ్ సంథింగ్ గుడ్ యూ స్టిక్ ఆన్ టు ఇట్. యూ కాంట్ సే బికాస్ ఆన్ సమ్ స్టూడెంట్ హెస్ లెఫ్ట్ మై కాలేజ్ ఐఎమ్ గోయింగ్ టు డ్రాప్ దిస్ సబ్జెక్ట్. దట్ ఈస్ నాట్ హౌ వీ డీల్ విత్ ఎడ్యుకేషన్ అండి. ఇస్ ఇట్ క్లియర్ షణ్ముగం గారు? ఓకే. హలో చెప్పండి మేడం. మేడం నా పేరు స్వాతి. చెప్పండి. డిగ్రీ బిఏ ఫైనల్ ఇయర్. చెప్పమ్మా స్వాతి. ఎటునాయం డిగ్రీ కాలేజ్ మేడం. ఓకే మేడం వింటున్నారు. మీరు బుక్స్ పంపించారా మేడం? అవి తెలుగులో కావాలి. తప్పకుండా పంపిస్తాం. తెలుగు బుక్స్ వచ్చేసాయి, పంపిస్తాం. రిగార్డింగ్ తెలుగు బుక్స్ అండి, ప్రదీప్ హ్యాస్ ప్రిపేర్డ్ అ మెటీరియల్. మీరు అందరూ ట్రైనింగ్ పీరియడ్లో ఇక్కడే ఉంటారు కాబట్టి ప్లీజ్ గో త్రూ దట్ మెటీరియల్. ఆల్ ఆఫ్ యూ ఫీల్ దట్ ఇట్ ఇస్ 100% ట్రాన్స్లేషన్, దెర్ ఇస్ నో డౌట్. వీల్ స్టార్ట్ ప్రొక్యూరింగ్ దోస్ బుక్స్ అండ్ సెండింగ్ దెమ్ టు ఆల్ ద డిస్ట్రిక్ట్స్. మీకు ఏమన్నా దాని మీద పలానా చాప్టర్ తేడా ఉంది అని అనిపిస్తే చెప్తే వారు కరెక్ట్ చేసుకుంటారు, అండ్ దెన్ వీ కెన్ హ్యావ్ ది ఫైనల్ వర్జన్. దిస్ ఇస్ మెంట్ ఫర్ ఆల్ ద పీపుల్ హూ ఆర్ హియర్. సో ఆల్ ఆఫ్ యూ ప్లీజ్ గో త్రూ దట్ బుక్ అండ్ ద ఎండ్ ఆఫ్ ద సెషన్ వీ విల్ రిలీజ్ ఇట్ ఇఫ్ ఆల్ ఆఫ్ యూ సే ఇట్ ఇస్ ఎగ్జాక్ట్ ట్రాన్స్లేషన్. ఓకే దెన్ ఎనీబడి ఎల్స్ అండి? మేడం నేను గవర్నమెంట్ సిటీ కాలేజ్ నుంచి మాట్లాడుతున్నానండి. మా కాలేజీలో కూడా ఇది ఇంప్లిమెంట్ చేశామండి. పిల్లల దగ్గర నుంచి చాలా మంచి స్పందన లభించింది. అంతేకాకుండా పిల్లల మార్పుల్ని కూడా మేము గమనించాము. ఏ విధంగా అంటే పిల్లలతో పాటు టీచర్స్ కూడా ఈ సబ్జెక్ట్ని చాలా ఇష్టపడ్డారు. ఒక సెల్ని ఓపెన్ చేసి 9 మెంబర్స్తో మేము ఇది కంటిన్యూ చేస్తున్నామండి. ప్రతి టీచర్ ఇన్వాల్వ్ అయ్యి చక్కగా మంచి స్పందనతో పిల్లల హృదయాల్లో హత్తుకున్నట్టుగా చెప్తున్నారండి. మాకు చాలా ఆనందదాయకంగా ఉంది. మా పిల్లల లోపల విద్యార్థులే కాదు, ఇది సమాజానికి ఎంతో ఉపయుక్తమైనట్టుగా, సమాజంలో ఒక మంచి ఆణిముత్యాలు లాంటి పిల్లల్ని తీసుకురావడమే కాదు సమాజ శ్రేయస్కరంగా కూడా ఉండడానికి కూడా ఇది కారణమవుతుంది. కాబట్టి ఈ మంచి సబ్జెక్ట్ని మన డిగ్రీ కళాశాలలో పెట్టినందుకు మీకు అభినందిస్తున్నాం మేడం. అదేవిధంగా ప్రదీప్ కుమార్ గారిని కూడా అభినందిస్తున్నాము. మీరు అన్నట్టుగా ఇది ఇంగ్లీష్ మీడియం కన్నా తెలుగు విద్యార్థులు మాత్రం చాలా ఎక్కువగా, అంటే ఇంగ్లీష్ మీడియం విద్యార్థులు కూడా తెలుగు క్లాసెసే అటెండ్ అవుతున్నారండి. అటెండ్ చేయడమే కాదు, వాళ్లకు కేస్ స్టడీస్ పెట్టడము, వాళ్ళ లోపల ప్రాజెక్ట్స్ పెట్టడము, సెమినార్స్ పెట్టడము, క్లాస్ రూమ్ సెమినార్స్ కండక్ట్ చేయడము అంటూ చేస్తున్నాము. మిగతా విద్యార్థులకు కూడా వాళ్ళు మంచి సహాయ సహకారాలు కూడా అందిస్తున్నారు. ఏదైనా అవసరం ఉన్నప్పుడు ఒక టీంని ఏర్పాటు చేసుకున్నాం మేము. ఆ టీం విద్యార్థుల ద్వారా వేరే పిల్లలకి ఏమైనా అవకాశాలు ఏమైనా అవసరాలు ఉన్నా కూడా ఈ విద్యార్థులు తీరుస్తున్నారండి. మా కళాశాలలో ఉన్నటువంటి ప్రిన్సిపాల్ గారే కాదు, లెక్చరర్స్ కూడా చాలా ఈ సబ్జెక్ట్ని చూసి చాలా ఇంప్రెస్ అయ్యారండి. చాలా ఆనందంగా ఉందండి మా అందరికి కూడా. థ్యాంక్ యూ అండి, ధన్యవాదాలు. క్లాసెస్ తీసుకుంటూ స్టూడెంట్స్ కూడా సో దే కుడ్ బి ఏబుల్ టు నో వాట్ యాక్చువల్లీ ద వాల్యూ సార్. మనకి ఏదైనా సరే జీవితంలో ఒక వస్తువు కానీ విలువైనదని తెలుసుకుంటేనే దాన్ని టువర్డ్స్ దట్ వీ కుడ్ బి ఏబుల్ టు పే అటెన్షన్. సాధారణంగా మనకి ఇప్పుడు మారుతున్నటువంటి విద్యా వ్యవస్థలో వాల్యూస్ అనేటువంటివి అంత ప్రాధాన్యం. మేము చదువుకున్నప్పుడు చేతవన్నే ముద్ద చెంగల్లో పోదండ అని చెప్పేసి కొంత వాల్యూస్ గురించి నేర్చుకునేవాళ్ళము. ఇప్పుడు ఈ కోర్సు వలన స్టూడెంట్స్
కొంత సెల్ఫ్ గురించి అవేర్నెస్ తీసుకొని ఫిజికల్గా ఎక్కువగా మోటివేట్ అయ్యేటువంటి కాన్సెప్ట్ నుంచి కొంచెం మోరల్ వాల్యూస్ కూడా చేసుకుని వాళ్ళ ప్రవర్తనలో కూడా మార్పు చెంది సార్ క్లాసులు ఎప్పుడు తీసుకుంటారు సార్ ఏంటని చెప్పేసి ప్రత్యేకించి చదువుకునేటువంటి పూర్ స్టూడెంట్స్ కష్టపడే వాళ్ళకి ఇది బాగా ఉంది మేడం. కాకపోతే ఎగ్జామినేషన్స్ అనేటువంటివి లేవు అనేసరికి కొంచెం వాళ్ళకి కాకపోతే యూనివర్సిటీ మేడం ఓవరాల్గా ఇంటర్నల్ ఎగ్జామినేషన్స్ అసెస్మెంట్స్ లాగా పెట్టాను రెగ్యులర్గా ఇంటర్నల్ అసెస్మెంట్స్తో పాటు దీనికి యూనివర్సిటీ ఎగ్జామినేషన్స్ కూడా ఉన్నట్లయితే స్టూడెంట్స్ కుడ్ బి ఏబుల్ టు ఫోకస్ మోర్ అటెన్షన్ మేడం. ఇట్స్ ఎ వెరీ గుడ్ కోర్స్ మా కోర్స్ మేడం. ఇంకా భవిష్యత్తులో ఇంకా ఈ సంవత్సరం వచ్చే సంవత్సరం కూడా ఫైనల్ ఇయర్ వాళ్ళకు కూడా పెట్టినట్లయితే ఇది బాగుంటుంది. కొంత ఓవరాల్గా ఈ ప్రవర్తన రిఫ్లెక్ట్ అయ్యి వాళ్ళు నేర్చుకునే సొసైటీలో కొంత మంచి ప్రవర్తనని మరి చేసి సోషల్ చేంజ్కి కూడా వచ్చేటువంటి అవకాశం ఉంది మేడం. కాబట్టి ఇట్ ఈస్ ఎ గుడ్ కాన్సెప్ట్ మేడం. సో డెఫినెట్లీ ఫ్రమ్ దిస్ ఇయర్ ఇంకొంచెం గట్టిగా పొగడ్బందీగా అమలు పరిస్తే యూనివర్సిటీ ఎగ్జామినేషన్స్ కూడా అవి ఓవరాల్ స్కోర్లు కూడా కలిసే విధంగా చేస్తే ఇంకా ఎక్కువ ఉపయోగం ఉంటుందని నా యొక్క భావన మేడం. థ్యాంక్ యూ మేడం. థ్యాంక్ యూ వెరీ మచ్. హలో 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 గుడ్ మార్నింగ్ మేడం. ఆ గుడ్ మార్నింగ్ చెప్పండి. హలో హలో చెప్పండి సార్. గుడ్ మార్నింగ్ మేడం. వేర్ కాలింగ్ టు గవర్నమెంట్ డిగ్రీ కాలేజ్ ఆఫ్ చెప్పదండి. ఆ సార్ చెప్పండి సార్ అడగండి. మేడం ఇది కమిషనరేట్ ఆఫ్ కాలేజెస్ ఎడ్యుకేషన్ ప్రోగ్రామ్ చూస్తున్నాం మేడం. చాలా బాగుంది. హలో. థ్యాంక్ యూ సార్ చెప్పండి. సార్ మేడం మేము ఫస్ట్ ఇయర్ నుండి మీది ప్రోగ్రామ్ చూస్తున్నాం. చాలా బాగుంది. ఫస్ట్ ఇయర్లో చాలా బాగా మా ఎడ్యుకేషన్కి మీ ప్రోగ్రామ్ అనేది చాలా యూస్ఫుల్గా జరిగింది. నీ పేరేంటమ్మా? స్టూడెంటా? మేడం నా పేరు అనిల్ అండి. అనిల్? అవును మేడం. ఏ క్లాస్? ఏ క్లాస్? మేడం ఫస్ట్ ఇయర్ అయిపోయింది, ఇప్పుడు సెకండ్ ఇయర్. ఓకే ఓకే. ఎలా ఎలా ఫీల్ అయ్యారు మీరు ఈ కంటెంట్ మీద? హ్యూమన్ వాల్యూస్ కోర్స్ కంటెంట్ ఉంది కదా? అవును మేడం. దాని గురించి చెప్పండి మేడం, వింటున్నారు. మేడం హ్యూమన్ వాల్యూస్ అని అంటే మాకు కాలేజీలో చెప్పిన విషయాల ప్రకారం మేము అర్థం చేసుకున్న ఇప్పటి వరకు చాలా డెవలప్ చేసుకున్నాం మేడం. ఒక్కటి చెప్పండి, మీకు నచ్చిన అంశం ఏంటి హ్యూమన్ వాల్యూస్లో? హలో. హలో చెప్పు చెప్పబ్బా, నీకు నీకు నచ్చిన అంశం ఏంటి హ్యూమన్ వాల్యూస్లో? మీకు నచ్చిన ఒక చిన్న విషయాన్ని చెప్పండి. ఏ అంశం మిమ్మల్ని ప్రభావితం చేసింది? యా, ఇఫ్ ఎనీ ఆఫ్ ద స్టూడెంట్స్ వాంట్ టు షేర్ దర్ ఎక్స్పీరియన్స్, అంటే వాళ్ళకి నచ్చింది ఏంటి, నచ్చింది ఏంటి, దోస్ హూ హవ్ గాన్ త్రూ ద కోర్స్, దే ఆర్ వెల్కమ్ టు ప్లీజ్ కాల్ అస్ అప్, ఎనీ స్టూడెంట్. ఇన్ ద మెయిన్ టైమ్ అవర్ స్పీకర్స్ హియర్ విల్ కీప్ యూ ఎంగేజ్డ్. ఐమ్ విక్టర్ ఫ్రమ్ కాకతీయ గవర్నమెంట్ కాలేజ్ హనంకొండ. మేడం మేము 102 లెక్చరర్స్కి ట్రైనింగ్ ఇవ్వటం జరిగింది. అయితే ప్రైవేట్ గవర్నమెంట్ అండ్ ఎయిడెడ్ మూడు కాలేజీలలో ఇంకా మేమేం చేసామంటే ఇది మంచి కోర్స్ అనేటటువంటి అభిప్రాయంతో అందరికి చెప్పటం జరిగింది. అందరు అటెండ్ అయినారు. అయితే పిల్లల నుంచి మంచి స్పందన ఉన్నది మేడం. అయితే వాస్తవంగా చూస్తే ఏంటంటే పిల్లలందరికీ ఎగ్జామ్ ఉంటుంది అనే సంగతి అందరికీ చెప్పినాము. చివరిలో చూసేసరికి అది ఎగ్జామ్ కండక్ట్ చేయబడలేదు. మేము వైస్ ఛాన్సలర్ గారిని కలిసాను అండ్ దెన్ అకాడమిక్ కోఆర్డినేటర్ ఫ్రమ్ ది యూనివర్సిటీ చేశాను మేడం. అక్కడ చేసిన తర్వాత మేమే కండక్ట్ చేసాము. ఇక నేను ఒక పేపరు డిస్ట్రిబ్యూట్ చేసి అందరికీ ప్రీ ఫైనల్ చేశాం. సో దిస్ ది రెస్పాన్స్ ఫ్రమ్ ది స్టూడెంట్స్ ఇస్ వెరీ గుడ్. థ్యాంక్ యూ. హలో. హలో హలో చెప్పండి చెప్పండి, ఎవరు మాట్లాడుతున్నారు? హలో. సార్ చెప్పండి. మేడం పొద్దుట ఎస్ఎన్ఆర్ గవర్నమెంట్ డిగ్రీ కాలేజ్ నుంచి మేడం. సార్ మేడం ఈ కొద్దిగా ఈ పిల్లలకి ఎగ్జామ్స్ లో మిగతా సబ్జెక్టు లాగా ఇంపార్టెన్స్ యూనివర్సిటీ వాళ్ళు ఇవ్వడం లేదు మేడం. అందుకనే వీళ్ళు కొద్దిగా ఒకరోజు ఇంట్రెస్ట్ గా రావడం, ఒకరోజు రాకుండా ఉండడం, తర్వాత ఎగ్జామ్స్ అప్పుడు ఒక రెండు రోజులు చదవడం ఇట్లా చేస్తున్నారు మేడం. సరే, ఎగ్జామ్స్ గురించి ఆల్రెడీ
సార్ ఎగ్జామ్స్ గురించి ఆల్రెడీ చిత్తూరు డిస్ట్రిక్ట్ నుంచి